ำมหาจาติ กัณฑ์อันใหญ่กว้าง อันจื้อว่าจักติ อันมี 36 บาลี บัดนี้ขอนิมนต์องค์พระมุนีต๋นผ่านแผ้วขึ้นทางนาฏแก้ว และโปรดเตสนาธรรม แก่ผู้ข้าตังหลายอันนั่งถ้ากอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมะ ก็ต้องขอถวายความเคารพมายังพระเดชพระคุณหลวงพ่อ ท่านพระครูไพบูลย์เจติยานุรักษ์ ตลอดจ๋นเถิงคณะพระภิกษุสามเณรตี้อยู่ ณ ตี้นี้ ขอความผาสุกจงบังเกิดมีแก่เจ้าอุราศรัทธา ทายกและทายิกา ต๋อนนี้จะเป๋นก๋านเตสน์ธรรมสักขติประจ๋ำคนเกิดปี๋จ๊าง หรือว่าปี๋กูล ก็ขอหื้อเจ้ามูลศรัทธาได้ตั้งอกตั้งใจ๋เป๋นลำดับต่อไป เสียงตุ๊บ่ม่วนเล่า แจ๊ดแล้วบ่ได้ตานน้ำต๋าลหนอแม่หนอ เสียงกำปากผู้เหย บ่หวานเหมือนดังน้ำอ้อย เสียงนี้บ่ไปลอยลอย แจ๊ดแล้วบ่ได้ตานมโหรีลาย เสียงแม่ปี้บ่ไปไก๋เต้าใด แจ๊ดแล้วบ่ได้ตานปี้จุมใหญ่ เดิกมาหมอยหมอย น้ำย้อยตี๋นก่อน เดิกมาอ่อนจอนดาวหมองหมุนฟ้า มางอมงานใจ๋ไปทุกข์ยอมยา ละวิเววังเงียบนัก มนุษย์ตังหลายอยู่ในสำนัก มาดักเงียบปิ้งเย็นบอย ลมก็บ่ปัดสะบัดเงียบหายซอย แสงเดือนมอย รอคอยกิ่งก้าน หันบุยบายไปทุกตั๋วบ้าน หนาวเย็นคิงสะต้าน มางอมงานใจ๋ดวงไทยเหี่ยวมาน บ่มีกู้ป้องนอนคิง บ่มีกู้ซ้อนใฝ่ข้องอาสิง หนาวเย็นคิง คนเดียวเปลี่ยวก๋าน เปิ้นมีกู้สม กู้จมใฝ่ฝัน แต่ตั๋วใจ๋เฮาขาดหลาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาริกุมารโลปิมุจจรินตัสสะ ราติเรกันตะวะรัง นิวัสสะเปตวา จุตตัสสะ รัตถะสหัสสะนิ อาคาตะมะคา ภิกขุนา เนวะ ทัปเปตวา ตัสมิง ปะเทเส สีหะพะยัคฆา ทิภิขัง กะติสุ อารักขังสุ สังเวทะเหตุ ลำดับธรรมเตสนา ส่วนว่าเจ้าจาลีสะลีหนุ่มเนา อันเป๋นเจ้านำพลเข้าไปสู่ไปสนป่ากว้าง จึงหื้อตั้งขันตีขัง มุจจลินทานสนะสัมปทา เครื่องพร้อมนานุ่มน้อมดูงาม เมื่อยามลดยังไฟ ไอนาลูกเจ้าฟ้า หากแต่งมาควรลดตังหลายตังมวล มี 44,000 แหล่ม ก็หื้อบ่ายหน้า เฉพาะซึ่งมักคาง หื้อคนฮักษาอยู่บ่ขาด เปื้อป้องเนื้อร้ายราชสีห์สิงห์ ฝงกระทิงและแรดจ๊าง เสือโคร่งอ่างกิ๋นคน บ่หื้อกระตำร้ายแก่ลิปน มวลหมู่หื้อเขาได้อยู่สุขสบาย อันว่าเสียงแห่งลิปนตังหลาย เกิดก้องนั้นทั่วต๊องหิมพานต์ ปานแผ่นดินดานจักแอ่น เป๋นต้นว่า จ๊างฮ้องแสนสะเคียน ตั๋วแล่งเวียนสอนยาก ม้าบริกากอ่านคำ สองมือกำหิแหน จ๊างแก้วแก่นสงคราม ภัยไล่ต๋ามจุจอด บางพ่องก็กอดกำแคม กุบละแอมหอยบ่า ลองสวะสวาจุคน จ๊างมาสนกั๋นไปคละคืน เสียงรถนั้นอาคืนทั่วดงลี ฝุ่นผงธุลีมืดกุ้ม อากาศกุ้มไปบนจ้อตุงสน ไล่สำมีพร่ำพร้อมไร้สีก็มีหั้นแลนา เมื่อนั้นพระมหาสัตว์เจ้าได้ยินเสียงกืนเก๊าลีพล ฝูงคนโห่ร้อง เสียงสนั่นก้องเต็มไพร เจ้าตกใจ๋เหลือหลาก กึ๊ดว่าข้าศึกหากเหลือหลาย ได้ฆ่าต๋ายเสียแล้ว ยังต๋นแก้วสะหลีกั๋นจะสันใจ๋แล้ว พร้อมใจ๋กั๋นตังหมู่ ปากั๋นเข้ามาสู่ศาลา เปื้อจะฆ่าสองลาปี้น้องในแห่งห้องดงลี พาละสีเวสสันดร จึงจวนนางอังคณาตนงเล่า ขึ้นสู่จอมเขาสูงใหญ่ สองเจ้าก้อยไต่บนดอย แล้วก็มาจวนนางมาทีเล็งผ่อลีพลพระเจ้าป้อแห่งต๋น พระเวสสันดรได้ยินเสียงโยธาฮึกแถบ ร้องไห้แหบกังวล ก็มีตั๋วต๋น อันสั่นร้องไห้หักปั่นกั๋วต๋าย เหตุว่าตั๋วเดียวดายไร้หมู่ไห้สะสู่เจียรจา กับนางพญาจะแลนา ว่าดูรานางแก้วราชมาที ผู้ทรงสมดีล้ำเลิศอันว่า เสียงเกิดก้องโกลาลิพลโยธาหนาเดิด ปูนดีงืดดีกั๋ว ฝูงโป่งมัวมืดฟ้า ตังคนจักมาหลั่งกั๋นมา บ่อาจคณนานับได้ เหมือนดังป่าไม้จักเกื่อนและจักปัง จ้อตุงยังใหญ่ยื่นสองเต๋ม จูห้องหิมพานต์ มิคสังคมิ สุทธกา ดูรานางนงคานเจ้าปี้เล่า ตังสองนี้เมื่อเนื้อได้ดง อันทามป่าจงใจ๋จอด หื้อมวยมอดมรณา ล้อมกั๋นมากู้จ้อง เปื้อหื้อตกปองลุภูมิ แล้วก็ลุมกั๋นแตง ด้วยหอกเถียนกาฟัน ด้วยผ้าเถียนคม หื้อจีวิตจ๋มมวยมอด บ่หื้อรอดตังต๋าย เจ้าเมืองตังหลายปองกระตำโต้ษเขา ขี้โขดว่าเล่าบ่ดี ขับส่องเล่าหนีมาอยู่ป่า นางก็แอ่วล่าแสวงหา ยังหาลาลูกไม้กั๋น แม่นได้ก็รีบปามาเลี้ยงสองลาตังคู่ กู้ปี๋นี้ก็อยู่สบาย กู้ตี้นี้ก็หากำลังบ่ได้ แถมอดหลายหมู่โยธา บัดนี้สองลาปี้น้องจักถูกต้องอันตราย จักขาดใจ๋ ต๋ายใน ป่าบ่ลางว่าจักได้คืนเมืองจะแลนา นางราชมัททีได้ยินพระฤๅษีกล่าวดังอั้น นางก็เล็งหีสันหมู่เสนา รีบหนโยธาบ่น้อย ย้ายเป๋นถ้อยดูงาม นางก็ฮู้ความว่าเสนาต๋นแต่ก่อน จักเล้าลงพระขม่อมจอมหัว บ่หื้อตกใจ๋กั๋วสะดุ้งจิตแตกฟุ้งเวทนา จึงกล่าวคาถาว่า ข้าแด่พระเหนือหัวจอมไตร เจ้าอย่าได้สะหลังในปารมีต๋น เจ้าตัดสอยสะหลีสัพพัญญูญาณบ่พราก จักนำสัตว์ข้ามป๊นโอฆะสงสาร เข้าสู่เวียงแก้วเนรปาน ข้าศึกได้เป๋นมารร้าย ก็จากก๋านป้ายปารมีจะแลนา พระมหาสัตตราศีฟังนางมัททีกล่าวแก้ เจ้าก็กำนั้นว่ามีแต่บ่พลิกผวน จึงจวนนางคืนตี้สู่ตี้บรรณศาลา หื้อหัตถยาหื้อมันเตี้ยง บ่ค่อนเคียงเก่งขำ ก็มีวันนั้นแล เมื่อนั้นพระผู้บานสนใจ๋ผ่านแผ้ว ก็จ๋ากับนางแก้วราชผุสดีว่า กู้ปี๋นี้จักผ่านผ่านเข้าไปก่อน หื้อเจ้าผ่อนตวยไป ส่วนหลานนงไว้ตังคู่ ก้อยเข้าสู่ปายหลัง จึงรีบผายผันเข้าสู่ยังตี้อยู่พระเวสสันดร แล้วหื้อยศมีดังเก่า เป๋นเต้าเล่าปอสอง มหาสัตโต พระมหาสัตว์เจ้า กับนางหน่อเนาราชมัทที ลำเปิงดีกึ๊ดรอดว่า พ่อเจ้ายอดสันใจ๋ จักกะไกมาสู่ในแก้วกุสลา หันพระปิตาติราชโยรญาติเตียวมา ก็ยกมือสาแทบประทา จึงเจียรจ๋าต่อเสียงหวานว่า ข้าแด่พระผู้บานเจ้าข้อย ข้าน้อยจื้อมัทที ถ้าลงเกสีหมวดเกล้า ขอไหว้ตี๋นป้อเจ้าชอบต๋ามกอง พระตังสองน้ำตานองไหลต่อ ลูกรักป้อสิเนหา ต๋นแก้วป้อพญาจักมาพาสะไหล ซึ่งลูกเต้าว่า ดูราเจ้าตังสองปี้น้อง เจ้ายังบ่โศกเศร้าอันใด บ่มีภัยอาพาธ บ่มีพยาธิอันใดจะเลย ข้าแต่ป้อเป๋นเจ้า เปื้อข้าลูกเต้ามีกำผาถนา ใค่ได้คือไม้ต๋ายแก่โลกา มีผญาอันฮู้ยิ่งฮู้จุสิ่งในธรรม ข้ากระตำเจ้าจะหลีและกัณหา เปื้อเป๋นปารมีบ่แผกแลกเอาผญาสัพพัญญู ลูกข้านั้นเป๋นสายสืบเจื้อ เป๋นตี้เอื้อเฟื้อใจ๋เติง บ่ได้เถิงพุทธาภิเษกอดิเรกราชา พราหมณ์ปาลานำกว่า ตี้แล้วดำจ๋ำไป ตี้หลังใสจ๋ำแล่น เหมือนดังจายน้อยแกว่นตี้งัว ข้าแต่ป้อพญาเป๋นเจ้า ยังฮู้ลูกรอดเมืองใด ส่องสายใจ๋ตังกู้ ผิว่าปอฮู้ข่าวส่องสะหลี จุ่งเอาข่าวสารดีมาเล่าหื้อได้ฮู้ ลูกเต้าสัพพันนั้นแด่เต๊อะ เมื่อนั้นต๊าวบรมสัญชัย ก็จะไขข่าวสาร พาจิ่งแสงกล่าวว่า ดูราลูกฮักแก่ป้อ อันว่าลูกน้อยหน่อสองเครือ พราหมณ์นำเมื่อรอดแล้ว หลานแก้วปู่เถิงเมือง ป้อบ่หื้อเคืองใจ๋เจ้า ลวดไถ่ลูกเต้าออกเป๋นไทย ของอันใหญ่บ่น้อย ของอันละร้อย ไถ่กุมารต๋ามดังเจ้าหากสั่งไว้ บัดนั้นนี้ ป้อก็ได้หลานตังสอง ยังมาจอมหลังกูป้อ อันจะเข้าล่อศาลา ตังสุตวามหาสัตโต พราหมณ์มหาสัตว์เจ้า ได้ฮู้ข่าวสารนิทาน ฮู้ว่าลูกต๋นปนเป๋นข้า อายหน้าเป๋นไทย ก็มีใจ๋จมจื้นแล้ว ต๋นจักเจียรจา ด้วยพญาต๋นป้อว่า ป้อข้าแต่ป้อพญาเป๋นเจ้า ยศตั๋วเต้าสี่พี ป้อและแม่ยังคอยอยู่ดี บ่ใค่บ่ได้โศกต้องก๋านใด ยังสุขใจ๋พรั่งพร้อม บ่ลำบากก๋านใด ส่วนนางสะหลีนงไวย ต๋นแม่บ่เฒ่าแก่ปานใด ต๋ายังใสไวยิ่ง งามไวสิ่งเสมอดี พญาสัญชัยต๋นเป๋นเจ้า ก็กล่าวซึ่งลูกเต้าสัพพันว่า ดูราเจ้าลูกฮักแก่ป้อ เป๋นเจ้าหน่อสี่พี รถยังมีหลายซ้ำ บ่ฮู้คำสักอัน จ๊างไปสารตั๋วใหญ่ ม้าตั๋วใสอันคำ ยังคอยจ๋ำนำดีถ้วนถี่ หื้อป้อขี่เตียวไป ภายใต้ก็สุขมาก เข้าของหากเจือจน ฝนตกดีบ่จา ภายฟ้าอยู่ดีก็มีมากนักแลนา ส่วนนางแก้วราชผุสดี จึงมีใจ๋กึ๊ดรอดเถิงเต๊ายอดตังสาม ว่าบัดนี้ควรกูเข้าไปสู่ลูกแก้วกู้แห่งต๋น นางแพทย์กฎหมายฮู้ดังนี้แล้ว นางแก้วราชผุสดีก็เข้าไปสู่สำนักลูกของป้อของต๋น ก็พนมมือใส่เกล้าอินดู ลูกเต้าแม่เป๋นตุ๊กข์หนีเสียสุขลำบาก ภัยฟ้าหาขับหนี จากสี่พีแหล่งลาน นางก็มีน้ำต๋าอาบหน้า หันลูกกำพร้าถนอมต๋าย ส่วนลูกแก้วจารีและกัณหา อันเตียวมาหลังคะคอย มีเด็กน้อยเป๋นปริวาร เข้ามาสู่อารามต๋นแม่แต่ไก๋ต๋า นางพญาก็ร้องไห้แล่นไปหา ส่วนกุมารสองคนงามแง่ หันแม่มาแต่ไก๋ ก็แล่นเข้าไปหาแม่ ร้องไห้พับแผ่ปูนผานิน นางมัททีก็มีน้ำต๋าไหลหลั่ง นางรีบเร็วหันลูกเต้า ก็นำเข้าสู่ศาลา นางพญาฮักลูกร้อนไล่ถูกเถิงใจ๋ เยียะร้องไห้กั๋นลวดต๋ายสยบลงไปนั้นแล มาตาปิตาโล อันว่าป้อและแม่พญาเลิศแล้ว หันลูกแก้วตังสองหลาน หัวใจ๋บานผ่องแผ้ว สยบเต้ากองกั๋นสองจอมธรรม บ่อาจจักตั้งต๋นอยู่ได้ ก็ร้องไห้สยบต๋าย ตาโต ในกาละนั้น เสนาอามาตย์ตังหลาย 60,000 คน บ่อาจทรงต๋นอยู่ได้ ก็ร้องร่ำไห้สยบต๋าย เต้าตังมวลก็มีแล พญาอินตาในติเปต เต้าไตรเวทเวทนา ว่ากูอินตาควรฮดหล่อหื้อฝนตกลงมาแล้วต่อเสนากับตังพญาหน่อเต้า หื้อคนตั๋วเต้าอาสโลม เนรมิตฝนตกลงมาสาสอด หื้อเป๋นโบกขรพรรษตกตอดลงมาจุดาวยังตี้ประชุมจุมนุม แห่งเต้าขัตติยราชหกพระองค์ ในเมื่อฝนตกลงมาถูกต้องในแห่งห้องอาสโลม อันว่าเต้าขัตติยราชตังหกต๋น คือพญาสัญชัยต๋นป้อกับนางหนอราผุสดี เวสสันตรราศีเจื้องเจ้า นางหนุ่มเนาแม่มัททีจารีสะหลีงามแง่ นางแก้วแก่กัณหา มาจุมนุมกั๋นในศาลากู่แก้วมีอยู่แล้ว ยามใดก็อัญชลีป้อพญาเจ้าสัญชัยธิราชพระบาทเต้าบุญเรือง และนางเมืองแม่เจ้าอามาตย์เหล่าเสนากับโยธามวลหมู่อันเข้ามาสู่อาสโลม ก็ย่อพนมมือใส่เกล้า ไหว้พระราศีเจ้าจุคน อาราธนาต๋นพระเจ้าเจิญปกเต้าเมือเมือง มีนั้นเนืองไหว้กราบก้มหน้าราบอาราธนาว่า ข้าแต่พระปุตตาต๋นวิเศษเจ้าจุ่งตรงเปศเป๋นพญา เสวยเป๋นเจ้าจ๊างเผือก อาจลือจาไปเป๋นพญาต๋นใหญ่ หื้อหมู่ไพร่ฟ้าจมบาน ไปเป๋นเจ้าจ๊างสานงามเลิศแล้ว ไปเป๋นเจ้ามังมาแก้วใสอันคำ ไปเป๋นเจ้าธรรมแก่ไพร่ฟ้า ไปเป๋นเจ้าฟ้าลือจา ข้าขออาราธนาเมื่อแด่ควรแก่เจ้ามัทที จุ่งละขอลีวางไว้ตังกระเจ้าใส่ลูกไม้พาลา ละตังเสียมดำหน้าจอดบอง ขออาราธนาเจ้าปี้น้องดาเมื่อว่าอั้นก็มีแล เอเตวุตตาปะกาเลนะ ก็มีด้วยประก๋าน ดังกล่าวมานี้แลนา สักขัตติยะปะปัง นิฏฐิตัง กิริยาอันกล่าวยังสักขัตติอันประดับประดา ไปด้วยคาถาว่าได้ 36 คาถา ก็บังคมสมเร็จเสด็จ โอ้ สาธุ สาธุ จักษัตริย์ 36 พระคาถา คนเกิดปีกุล หรือว่ากุญชร แปลว่าช้าง พระธาตุประจ๋ำปี๋เกิดคือดอยตุง จังหวัดเชียงราย โอกาสบัดนี้ไป คณะศรัทธาทุกท่าน คนใดตี้เกิดปีกุล ปี๋จ๊างเน่อ ออกมาประเคนขันธรรม บูชากัณฑ์เทศน์ ครับผม ศรัทธาตี้อยู่ตางบ้านตวย ปี๋จ๊างกุญชร พนมมือไว้อธิษฐานนะครับ ศรัทธาทุกท่าน อ้าว ยกมา ขึ้นมาเลย คนไหนเกิดปี๋จ๊าง เกิดปี๋หมู คุณแม่ลุกเลยจ้ะ คุณแม่ เปิ้นว่าคนเกิดปี๋จ๊าง ครับ ประเคนขันธรรมเลย ทั้งสองข้างนะครับ เชิญเลยครับ ทั้งสองสามท่านไปเลย ศรัทธาของวัดของเฮา กัณฑ์เทศน์รวม เจิญเน่อ เจิญ เดี๋ยวเกนขันธรรมเรียบร้อย วันตาน้อยเรียบร้อย จะมีเรื่องเล่าหื้อฟัง สาธุ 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 ปิ๊กมานั่งตี้เก่าก่อน แล้วจะได้หยาดน้ำใหม่ ตานอุทิศบุญกุศลสืบไป ขอนบน้อมกราบไหว้สาบารมีธรรมครับผม เอาเน่อ ศรัทธาตั้งใจ๋หยาดน้ำเป๋นลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ด้วยกำมะกำผาดฐานาแห่งเจ้าสมณะศรัทธาและมูลศรัทธามีด้วยประก๋านฉันใด สะมิชฌันตุ ก็ขอหื้อสมวุฒิไปจุเยื่องจุประก๋าน แม้นว่าจะขึ้นก้องล่องใต้ ไปตี้ไหนก็ขอเตวบุตรเตวดาและเหล่าก๋ายทิพย์ก๋ายหยาบตังหลาย จุ่งได้ปกห่มยังเจ้าสมณะศรัทธาและมูลศรัทธา ตั้งแต่นี้เป๋นต้นไปนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ขอขอบพระคุณนะครับ พระอานนท์ ญาณสุนทโร เมตตาแสดงธรรม